단맛을 낼 때 요리에 넣기도 하는데요. 요즘에는 음료로도 많이 활용을 하고 있습니다. 아무래도 매실이 갖고 있는 상큼한 맛 때문에 이 더운 여름에 적격인 것 같은데요. 매실을 이용해서 매실 에이드 또는 민트를 넣어서 매실 모히또도 활용을 할 수가 있습니다. 오늘은 이 매실을 넣어서 맛있는 매실 화채를 만들어 보도록 할게요. 우리나라에선 고려 초기부터 약재로 써온 매실. 일본에서는 매실 장아찌의 일종인 우메보시를 집집마다 담가 먹기도 한다. 화채에는 여러 과일이 곁들여져야 제맛. 수박을 동그랗게 만들어서 준비를 해둔다. 여름에 나오는 과일들을 다양하게 활용하셔도 돼요. 멜론을 하셔도 상관없고요. 멜론이나 참외 그리고 체리 다양하게 활용을 하실 수가 있습니다. 새콤달콤한 맛의 푸른 키위도 껍질을 벗기고 동글동글한 모양으로 만들고 알알이 톡톡 터지는 오렌지도 껍질을 까서 손질한다. 까는 걸 좀 힘들어 하시는 분들이 많거든요. 이렇게 윗부분과 밑둥을 칼로 잘라주시고요. 위에서 아래로 이 흰 부분을 이렇게 벗겨주시면 쉽게 껍질을 깔 수가 있어요. 이 오렌지의 하얀 부분은 쓴맛을 내기 때문에 이 부분은 좀 제거를 해주시는 게 좋아요. 오렌지는 과즙만 쏙쏙 골라준다. 과일은 원하는 종류, 원하는 양만큼 더할 수 있다. 과일들이 준비가 됐으면 이제 화채 국물을 만들어줄 차례인데요. 이 매실청을 물에 잘 섞어줄게요. 그냥 물보다는 탄산수나 아니면 사이다를 이용하시면 좀 더 맛있게 만드실 수가 있어요. 색깔 있는 음료보다는 그래도 투명한 색의 음료가 더욱 좋겠죠. 시원함을 유지하기 위한 얼음은 필수. 저는 오늘 이렇게 동그란 얼음을 만들어 봤습니다. 그리고 이 얼음을 얼리기 전에 민트 잎을 넣어서 이렇게 좀 더 상큼함을 줘봤어요. 준비한 국물, 그 속에 얼음 풍덩, 과일도 동동. 이왕이면 더 멋스럽게 담아내자. 병을 없애려면 매일 매실을 먹으란 일본 속담도 있는데 실제로도 세계적인 장수촌에선 신맛을 즐긴다.